Hi everyone, welcome you all. This is Vinod. I hope you are all safe and good. And yes, you would have seen what is this finance cookbook contest in the pamphlets which is circulated around Tirupati. Well, there were many who were asking what is this, is a cooking book contest, or you are going to sell a book on how to cook, or it is a cooking contest. There were various types of questions. As soon as I receive a call from someone, I would only tell that, sir or madam, this is an launch event for an e-book. The book which is written on fictional lines. Ante idu oka kalpitamaina story book ani cheppadaniki try chesanu. But then the immediate question was, deni paina rasarandi ani. I would tell that finance and economy rendu mix chestu raayadam jarigindandi ani cheppesi cheppanu. But immediately the response would be, okay sir, I am not into arts, lekapothe I am not into management sciences, and I may not require your book or neither of the courses which you are offering for free through this ebook. And they would tell that I am an engineer or a student of 8th class or 9th class, whether will I be able to do this or not. And few of them were interested in getting the iPhone and a camera. So whenever I get this response from them, the next reply from me would be, sir, yes, meer cheppinantha correct ledanatledu, but where will you go finally after you do your graduation or schooling complete ayind ankonde, what will you do? Definitely meer edo oka job chestaru, that job anedi economy lo oka part e kadandi. Meer job ana cheyandi, business ana cheyandi, lekapothe you do some social service or be a housewife, ఏదైనా కానివ్వండి, అల్టిమేట్గా దాన్ని ఒక ఎకానమీ అని చెప్పేసి అంటాం. ఇప్పుడు హౌస్ వైఫ్ వచ్చేసి ఇంట్లో అన్ని వస్తువులని ఎంత కావాలో పద్ధతిగా వాడుకుంటూ ఉంటారు. అంటే ఒక ఆర్థిక వ్యవస్థ నడిపించడాన్ని మనం ఇంట్లో నుంచే చూస్తున్నామని చెప్పేసి మన పెద్దవాళ్ళు చెప్తూ ఉంటారు. అందులో స్త్రీలు మరీ ముఖ్యంగా ఎంతో చాకచక్యంగా నడిపిస్తూ ఉంటారు. సో that is one way of telling how an economy is seen. But my book, nenu rasina story ela untund ani cheppesi ippudu vivaranga cheptanu. Ultimately meeru, if you are an engineer or a student or a housewife, it doesn't matter. At the end of the day meeku money kavali, money lekunda you will not do anything, right? So there starts my story. అలాగని చెప్పేసి ఒక ఫైనాన్షియల్ ఎకానమిక్స్ అనేసి ఒక మీకు సపరేట్ సెక్టర్ ఉందండి. అందులో వచ్చేసి మనీ ఎలా ఎర్న్ చేయాలి, ఎక్కడ పోయి ఇన్వెస్ట్ చేయాలి, ఎప్పుడు డిసిన్వెస్ట్ చేయాలి అని చెప్పేసి క్లియర్గా రాసుంటారు. నేను ఆ ఏరియాలో కూడా రాయలేదు, ఎందుకంటే చాలామంది ఏమడుగుతారంటే, ఓకే అంటే మనీ ఎలా సంపాదించాలి, నువ్వు దాని మీద బుక్ రాసావా అని చెప్పేసి అడుగుతున్నారు. నో, నాట్ ఈవెన్ ఆన్ దాట్ లైన్ యాజ్ వెల్. సో ఇప్పుడు ఫైనల్గా you can ask me, so what exactly does this book refer to, or what is the basic theme of your book? So what I have written is, economic activity
అందులో ఫైనాన్స్ ఎలా యూస్ అవుతుంది. ఒక ఎకనామిక్ యాక్టివిటీ అన్నప్పుడు యూ క్యాన్ గో అరౌండ్ అండ్ టేక్ అన్ ఎగ్జాంపుల్ ఆఫ్ అన్ ఇంజనీర్ ఆర్ ఒక డాక్టర్ అవ్వండి, లేకపోతే మీరు ఒక ఫోటోగ్రాఫర్ అవ్వండి, లేకపోతే మీరు ఒక ఇంట్రెస్టెడ్ ఆర్టిస్ట్ అవ్వండి, ఆర్ యూ క్యాన్ బీ అన్ డిజిటల్ మార్కెటర్, లేకపోతే మీరు ఒక గ్రాఫిక్ ఆర్టిస్ట్ అవ్వచ్చు, స్టంట్ మ్యాన్ కావచ్చు. ఎనీథింగ్ విచ్ ఎవర్ యూ డూ ఈజ్ రెఫర్ టు యాజ్ అన్ ఎకనామిక్ యాక్టివిటీ కదా. సో ఆ ఏరియాలో ఆ యాంగిల్స్నో టచ్ చేస్తూ ఒక బుక్, అది కూడా ఒక స్టోరీ రూపంలో రాయడం జరిగింది. ఫైన్, మీరు అడగచ్చు, సో వై షుడ్ ఐ టేక్ యువర్ బుక్, అసలు ఎందుకు మేము ఈవెంట్ యొక్క పర్పస్ ఏంటి అని చెప్పేసి అడిగినప్పుడు, నాలెడ్జ్ అంతగా ఇస్తున్నావా అని కూడా కొంతమంది అడిగారు. సో కంపేర్ టు గూగుల్ అండ్ యూట్యూబ్, సో వీ హ్యావ్ అ వాస్ట్ నాలెడ్జ్ సోర్స్, వై షుడ్ వీ కమ్ టు యూ అని అడిగినప్పుడు నాకు అనిపించేది ఒకటే అండి. సో యూట్యూబ్ ఆర్ గూగుల్, విచ్ ఎవర్ సోర్స్ యు టేక్, డెఫినెట్లీ స్టార్టింగ్ యూట్యూబ్ ఎగ్జాంపుల్ తీసుకోండి. ఒక 10 మినిట్స్ వీడియోలో ద ఫస్ట్ 1 మినిట్ ఆర్ 2 మినిట్స్ అండ్ అట్ ద ఎండ్ దేర్ విల్ బి ద కాన్సెప్ట్ ఆఫ్ లైక్ షేర్ సబ్స్క్రైబ్ అండ్ మేము ఇది చెప్తాము, ఈ టాపిక్ మీద డిస్కస్ చేద్దాము అని చెప్పేసి హెవీ ప్రమోషన్ అనేది ఉంటుంది. అండ్ within the 10 minute video you will find only a little content, ante oka 7 lines lo rasina content ni 7 minutes 8 minutes dadapu cheptu untaru. So and dani valla meeku okay oka 7 lines meeda knowledge anedi vastundi kaadu anatledu, but if you want to gain an extensive knowledge, oka engineer website designing cheyadaniki 4 ఏళ్ళు కూర్చొని కష్టపడతాడండి, but if you are interested to do that in 2 months of time span అండ్ ఒక 10 మినిట్స్ వీడియో చూసి నేర్చుకోవడం అనేది చాలా ఇబ్బంది. సో తన లైఫ్ ఎలా కష్టపడి నేర్చుకుంటాడు అని చెప్పేసి ఒక విధంగా ఇందులో రికార్డ్ చేయడం జరిగింది. కాకపోతే దిస్ అగైన్ ఈజ్ అ స్టోరీ, అలాగని చెప్పేసి నేను మార్కెట్లోకి వెళ్ళి ఒక్కొక్క లైఫ్ స్టోరీస్ అందాలంటే, ఇప్పుడు యూ కెన్ టేక్ మీ అన్ ఎగ్జాంపుల్ ఆఫ్ ఎలాన్ మస్క్ తీసుకోండి. ఎలాన్ మస్క్ చిన్నప్పటి నుంచి ఎలా పెరిగాడు, తను ఏమేమి కష్టపడ్డాడు అని అలా రాయట్లేదు. సో ఆన్ వాట్ లైన్స్ యూ కెన్ ఆస్క్ మీ, అసలు పర్పస్ ఏంది ఇది రాయడం ఎందుకు అని చెప్పేసి మీరు నన్ను అడగచ్చు, అసలు ఇప్పుడే ఎందుకు రాయాలి అని చెప్పేసి. సో ద మెయిన్ రీజన్ ఈస్ ఇండియాలో 37-42% వచ్చేసి యూతే ఉన్నారండి. 1990s అండ్ 2000 ఈ డికేడ్లో అండ్ ఆల్సో ఫ్రమ్ 2001 నుంచి చూసుకున్నట్లయితే దేర్ ఈజ్ అ వాస్ట్ యంగ్స్టర్ పాపులేషన్. సో ఇన్ ద కమింగ్ 3 డికేడ్స్ చూసినట్లయితే వీళ్ళే ఓల్డ్ ఏజ్ అయిపోతారని మీకు తెలుసు. ఐ మీన్ దే బికమ్ ఎల్డర్ అండ్ ఇప్పుడున్న ఇండియాకి మెయిన్ స్ట్రెంగ్త్ వచ్చేసి ద బ్రెయిన్. బ్రెయిన్ ఇస్ ద స్ట్రెంగ్త్, అంటే యూత్ బ్రెయినే మీకు ఒక రిసోర్స్ లాంటిది. ఈ రిసోర్స్ అనేది మీకు ఏ ఎకానమీలోనూ ఏ కంట్రీలోనూ లేదు. సో దీన్ని స్ట్రెంగ్తెన్ చేయాలంటే, అంటే స్ట్రెంగ్తెన్ చేయడం అంటే ఏం చేయొచ్చు, ఒకటి ఎడ్యుకేషన్ చేయాలి. ఎడ్యుకేషన్ వచ్చేసి ఇన్స్టిట్యూట్స్ ఎలాగో ఇస్తున్నారు, లేదనట్లేదు. కాకపోతే మనమందరం లాస్ట్ 1 ఇయర్లో చూసినట్లయితే ఎక్కువ సెల్ఫ్ లెర్నింగ్ అనేది ఎక్కువైందండి. మన ఎకానమీలో చూసినట్లయితే ప్రతి ఒక్కళ్ళు వాళ్ళంతటకు వాళ్ళకు స్వతహాగా వాళ్ళు ఒక లెర్నింగ్ కెపాసిటీ అనేది బాగా ఇంప్రూవ్ అయిందండి. సో దాని మీద కాన్సన్ట్రేట్ చేస్తూ ఒక సపోర్ట్ అనేది కావాలి. ఇప్పుడు యూట్యూబ్ గూగుల్లో నేను ఇందాక చెప్పినట్లుగా ఒక ప్రాపర్ క్లారిటీ అనేది ఉండదు. సో ఫస్ట్ నేను ఈ స్టెప్ నేర్చుకోవాలి, సెకండ్ ఈ స్టెప్ నేర్చుకోవాలి, థర్డ్ ఈ స్టెప్ నేర్చుకోవాలి అనేది ఉండదు. కానీ వీడియోస్ అనేది దొరుకుతుంది. యూత్ అని చెప్పిన తర్వాత మీకు ఎలా తెలుసుకోవాలి, ఎలా నేర్చుకోవాలి అన్న ఐడియా అనేది క్రియేట్ అయింది అనుకోండి, దెన్ ఎస్ యూ కెన్ డూ అండ్ గో అహెడ్ ప్రాపర్లీ. ఆ సెన్స్లో ఈ బుక్ని, అది కూడా ఒక స్టోరీ అన్నప్పుడు, మనం ఎక్స్పెషల్లీ తిరుపతిలో ఉంటున్నాం, సాక్షాత్ శ్రీ వెంకటేశ్వర స్వామి పాదాల చెంత ఉంటున్నాం. సో వెంకటేశ్వర స్వామి అని చెప్పిన వెంటనే మీకు గుర్తొచ్చేది ఏంటి, ఆయన మన ప్రపంచాన్ని పరిపాలించేవాడు. సింపుల్గా ఇంగ్లీష్లో చెప్పాలంటే శివుణ్ణి డెస్ట్రాయర్ అని చెప్పేసి అంటాం, బ్రహ్మని క్రియేటర్ అని చెప్పేసి అంటాం, సృష్టికర్త. అదేవిధంగా పరిపాలించేవాడు వచ్చేసి మేనేజర్ అని చెప్పుకుంటూ వెంకటేశ్వర స్వామి అని చెప్పేసి అంటాం. ఒక మేనేజర్ అని చెప్పినప్పుడు, ఒక అడ్మినిస్ట్రేటర్గా ఉన్నప్పుడు తను ప్రతి ఒక్క
సెక్టార్ని కానీ వృత్తిని కానీ డెవలప్ చేసుకుంటూ వస్తారు. సో ఆయన్ని ఆయన మీద ఉన్న భక్తితో ఈ బుక్ని రాయడం జరిగింది. అలాగని చెప్పి సాక్షాత్ వెంకటేశ్వర స్వామి యొక్క జీవిత చరిత్రని రాయడం లేదు. ఇది ఒక కల్పిత కథ అండి. ఈ కల్పిత కథ ద్వారా మన ఎకానమీలో ప్రస్తుతం ఇప్పుడున్న 21st సెంచరీలో ఏ ఎకానమీ ఎలా ఎలా వర్క్ అవుతుంది, ఎలా చూడాలి, అందులో ఒక సైంటిస్ట్ అన్నవాడు ఏమేమి ఉద్దేశించి నేర్చుకోవాలి, తెలుసుకోవాలి, ఏ విషయం అయితే తెలుసుకోవాలని చెప్పేసి నేను మీకు చెప్పినట్లయితే మీలో ఉన్న సెల్ఫ్ లెర్నింగ్ కేపబిలిటీ ద్వారా మీరు అలానే జస్ట్ యూ కెన్ జస్ట్ గో లైక్ ఎ ఫైర్, అల్లుకొని వెళ్ళిపోతారండి. సో ఆ కేపబిలిటీకి ఆ పాజిటివిటీకి హెల్ప్ చేయడానికి రాయడమే జరిగింది ఈ స్టోరీ బుక్ అనేది. అందుకే ఇది ఒక లైఫ్ అని రికార్డ్ చేస్తుందండి. ఈ బుక్లో ఒక లైఫ్ అంటే ఒక మనిషి తన జీవితంలో ఎలా ఉంటాడు అండ్ తన గ్రోత్ కోసం ఏ ఏ పనులు చేయగలిగాడు అని చెప్పడానికి బుక్ రాయడం జరిగింది. అండ్ వెంకటేశ్వర స్వామిని ఎందుకు చూస్ చేసుకున్నాను అని చెప్పేసి అడిగినట్లయితే ఒకటి మీకు చెప్పానండి, మనం తిరుపతిలో ఉంటున్నాం. రెండవది, ఆయన్ని మించిన పెద్ద శక్తి లేదు అని చెప్పేసి ఊహిస్తూ రాయడం జరిగింది. ఆయన ఒక్కడే, హీఈస్ కేపబుల్ టు డూ ఎవ్రీథింగ్, ఆ ఉద్దేశంలో రాశాం. అండ్ బుక్స్ ఇస్ ద ఎందుకు బుక్ ద్వారానే మీరు అడగచ్చు. ఒక వీడియో చేసి సోషల్ మీడియాలో యూట్యూబ్లో పెడితే మేమందరం చూస్తామని చెప్పేసి కూడా అడగచ్చు. బుక్కులు చదవడం మా కొద్దిగా ఇబ్బంది అండి అని చెప్పేసి అడగచ్చు. కానీ ఎప్పటికైనా గుర్తుపెట్టుకోండి, బుక్స్ ఆర్ ఆల్వేస్ ద గుడ్ ఫ్రెండ్. సో ఒక బుక్ని చదవండి, మీకు ఎటువంటి హెల్ప్ అయినా కలుగుతుందని చెప్పడానికి బుక్ రూపంలో రాయడం జరిగింది. లేదంటే మాకైనా ఇబ్బంది అని చెప్పేసి అడిగినట్లయితే ఒక ఆడియో ఫైల్ అనేది త్వరలో అప్లోడ్ చేస్తాం. సో మీరు ఆడియో ఫైల్ ద్వారా వినొచ్చు స్టోరీని కంప్లీట్గా. ఓకే, ఏం చేయాలి? ఇవన్నీ బాగానే ఉంది, స్టోరీ బుక్ అని చెప్పారు, అన్నీ బాగానే ఉంది. కానీ మాకంటూ ఇంట్రెస్ట్ ఎలా కలుగుతుంది అండ్ ప్రైజింగ్ ఎంత ఏమి అని చెప్పేసి అడిగినట్లయితే ప్రైజింగ్ అంటే చాలా ఈజీ అండి. ఒక ఇప్పుడు ఫిబ్రవరి మంత్, యాక్చువల్గా ఫిబ్రవరి 28th అనేది ఎందుకు ఈవెంట్ లాంచ్ అనేది జరిగింది అని చెప్పేసి అడిగినట్లయితే ఇప్పుడు మీరు చూస్తున్న స్లైడే దానికి ఎగ్జాంపుల్ అండి. మన ఫిబ్రవరి మంత్ అనేది 28 డేస్, సో ఇట్స్ అ యునీక్ మంత్. అండ్ ఒక వారంలో 7 రోజులు అండ్ 4 వీక్స్ అని చెప్పేసి 28 డేస్, ఇది మీకు తెలిసిందే. నేను మిమ్మల్ని అడుగుతున్నది వచ్చేసి ఇప్పటివరకు మీకు చెప్పిన ఐడియా అంతా ఎలా అంటే, మీ యొక్క ఇంప్రూవ్మెంట్ కోసం, మీ యొక్క డెవలప్మెంట్ కోసం నేను ఒక చిన్న హెల్ప్ లాంటిది చేస్తున్నాను. సో మీ సైడ్ నుంచి నాకు కావాల్సింది ఒక్క వారంలో జస్ట్ 4 అవర్స్ మాత్రం టైం స్పెండ్ చేయండి. 4 అవర్స్ మాత్రం, ఇంకేం కాదు, ఒక్క వారంలో 4 అవర్స్ కూర్చొని మీ యొక్క సెల్ఫ్ హెల్ప్, మీ యొక్క డెవలప్మెంట్ కోసం నేను రాసిన ఈ బుక్ని, లేకపోతే నేను ఆఫర్ చేస్తున్న ఫ్రీ కోర్సెస్ని చదవండి, లేకపోతే నేర్చుకోండి. ఇలా మీరు 28 రోజులు చేసినట్లయితే ఎంతో కొంత మీరు నాలెడ్జ్ని గెయిన్ చేసుకునేసి మీ డెవలప్మెంట్ అనేది జరుగుతుంది. అలాగని చెప్పేసి నేనే ఎక్స్పర్ట్ అని చెప్పుకోవట్లేదు, మీ నుండి కూడా నేను నేర్చుకోగలను. సో ఇలా ఒక్కొక్కళ్ళ దగ్గర 74.28 రూపీస్ అంటే 74.28 రూపాయలు ఒక్కొక్క పార్ట్కి గాను, ఒక్కొక్క వాల్యూమ్ గాను చార్జ్ చేయడం జరిగింది. ఇలా నేను 6 పార్ట్స్ రాశానండి, 6 పార్ట్స్ రాయడం జరిగింది. 6 పార్ట్స్ గాను మీకు 445 రూపాయలు అయితే 445 రూపీస్ అవుతుంది. యాడెడ్ టు ఇట్ ఐఎమ్ ఆఫరింగ్ దీస్ ఫ్రీ కోర్సెస్. మీరు ఇప్పుడు చూసినట్లయితే డిజిటల్ మార్కెటింగ్ ప్రతి ఒక్కళ్ళకు కావాలండి. సోషల్ మీడియాలో చూసినట్లయితే ఇన్స్టాగ్రామ్, యూట్యూబ్, వాట్సాప్, ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ అని చెప్తూనే ఉంటారు. అవి కాకుండా మనకి ఇంకా డిజిటల్ మార్కెటింగ్ అనేది చాలా ఉందండి. ఆ కోర్సులు తర్వాత, ఇది ఇర్రెస్పెక్ట్ ఆఫ్ ఎనీ గ్రాడ్యుయేషన్ ఫీల్డ్ ఆర్ మీరు ఏ జాబ్ చేస్తున్నా, డిజిటల్ మార్కెటింగ్ ఇస్ నెసెసరీ, కంపల్సరీ. మిమ్మల్ని మీరు హైలైట్ చేసుకోవాలంటే మస్ట్. ఇన్ స్పెషల్ టు ఇంజనీరింగ్ కానీ లేకపోతే మేనేజ్మెంట్ స్టూడెంట్స్కి డేటా అనలిటిక్స్ అండ్ స్టాక్ మార్కెట్స్ మీద ఫ్రీ కోర్సెస్ అనేది కండక్ట్ చేస్తున్నాం. అండ్ ఎస్పెషల్లీ ఫర్ స్టూడెంట్స్, స్కూల్ స్టూడెంట్స్ వీళ్ళందరికీ ఇంగ్లీష్ లాంగ్వేజ్ మీద కాన్సన్ట్రేట్ చేస్తున్నామండి.
అండ్ ఫార్ రెస్ట్ లైక్ ఇంటర్లో ఎంఎస్సీ చదివే వాళ్ళు లేకపోతే ఇన్ స్పెషల్ టు డిగ్రీలో బీకామ్ వెళ్ళేవరనో అన్నట్లయితే మార్కెట్ అనలిటిక్ కోర్సెస్ అనేది కూడా ఫ్రీగా చెప్పడం జరుగుతుంది. ఈ కోర్సెస్ అనేది రైట్ నౌ ఇప్పుడు ఇనిషియల్ స్టేజెస్లో ఉన్నందువల్ల ఇవి. సో గ్రాడ్యువల్గా ఇంకా ఎవరైనా కోఆర్డినేట్ చేసుకోగలిగి ఇఫ్ దెర్ ఆర్ ఎనీ ఎక్స్పర్ట్స్ వీళ్ళందరికీ ఇంకా కొన్ని కోర్సెస్ యాడ్ చేయడం జరుగుతుంది. వీటన్నిటికీ కలుపుకొని విత్ మాకు ఇంటర్నెట్ హ్యాండిలింగ్ ఛార్జెస్ అన్ని కలుపుకొని మేము 550 రూపాయలు మాత్రమే ఛార్జ్ చేస్తున్నాం, నాట్ మోర్ దాన్ దిస్. ఇంతకు మించి ఒక పైసా వసూలు చేయమండి మా పరంగా. సో ఈ కోర్సెస్ అన్ని మీకు మార్కెట్లో పోయి వెతికినట్లయితే డెఫినెట్లీ మొత్తం నేర్చుకోవాలంటే, ఒక స్టాక్ మార్కెట్ గురించి నేర్చుకోవాలంటే మీరు యు ఆర్ ఫ్రీ, గో అండ్ సర్చ్ చేసుకోండి. మేము ఆఫర్ చేసే కంటెంట్కి యూ విల్ హ్యావ్ టు పే అరౌండ్ 70,000 to 80,000. ఈవెన్ డిజిటల్ మార్కెటింగ్ కూడా మీకు ల్యాక్స్లో ఛార్జ్ చేస్తున్నారు రైట్ నా, 50,000 to 70,000 ఛార్జ్ చేస్తున్నారు. అవన్నీ కూడా మేము మీకు జస్ట్ 550 రూపీస్కి, అది కూడా ఒక స్టోరీ బుక్ ఇస్తున్నాం, ఇంకొన్ని రోజుల్లో ఆడియో ఫైల్ అనేది ఇస్తున్నాం. ఇవన్నీ పోగా మేము ఒక చిన్న కాంటెస్ట్ కూడా కండక్ట్ చేస్తున్నామండి. అసలు కాంటెస్ట్ అనే ఉద్దేశంతోనే తిరుపతిలో పాంప్లెట్స్ అనేది స్ప్రెడ్ చేయడం జరిగింది. వాట్ ఈస్ ద కాంటెస్ట్ అని చెప్పేసి చాలామంది అడిగారు కూడా, నిన్న యాక్చువల్గా మిస్ అవ్వడం జరిగింది, వర్చువల్ ఈవెంట్లో చూడలేకపోయారు. సో వాట్ ఈస్ ద కాంటెస్ట్ అంటే దేర్ విల్ బి 6 టాస్క్స్ ఆర్ యాక్టివిటీస్. 6 యాక్టివిటీస్ అనేది మీరు బుక్ కొన్న తర్వాత మీ లాగిన్ పేజ్లో ఉంటుందండి. సో 6 యాక్టివిటీస్ అనేది మీరు కంప్లీట్ చేయగలిగితే యూ విల్ 7th స్టేజ్కి ప్రమోట్ అవుతారు. 7th స్టేజ్లో వచ్చేసి ఆథర్ అంటే నాతో డైరెక్ట్గా ఇంట్రాక్షన్ అనేది జరుగుతుంది. 6 స్టేజెస్ క్లియర్ అవ్వాలంటే జడ్జెస్ని మేము సపరేట్గా ఐడెంటిఫై చేస్తున్నాం. సో జడ్జెస్ని ఐడెంటిఫై చేయాలంటే మీ యొక్క ఇంట్రెస్టే మాకు ఫస్ట్ నెసెసిటీ అండి. మీరు ఫోటోగ్రఫీ అయినా తీసుకోండి, ఆర్టిస్ట్ అన్నా కావండి, లేకపోతే ఒక యానిమేటర్ అన్నా అవ్వండి, లేకపోతే యు ఆర్ అ గుడ్ స్టోరీ టెల్లర్ ఆర్ స్టాండప్ కామెడియన్ అవ్వండి, ఎనీ ఫీల్డ్, వీ డోంట్ మైండ్. మేము ఖచ్చితంగా ఇవే ఏదో ఆబ్జెక్టివ్ టైప్ క్వశ్చన్స్ అని రాసేసి ఇలా అడగట్లేదు. యు కమ్ ఫ్రమ్ ఎనీ బ్యాక్గ్రౌండ్, ఆల్ వీ నీడ్ ఈస్ యూ నీడ్ టు కంప్లీట్ ద 6 టాస్క్స్. అవన్నీ మీకు తగినట్లుగానే ఈజీగానే ఉంటుంది. ఒక్కసారి యు గో విత్ ద కాంటెస్ట్ యాక్టివిటీస్ అప్పుడు మీకే అర్థమైపోతుంది ఎంత ఈజీగా ఉందని చెప్పేసి. అల్టిమేట్ మోటో వచ్చేసి మీ యొక్క గ్రోత్ అండ్ డెవలప్మెంట్ మాత్రమే మా మెయిన్ ఆబ్జెక్టివ్ అండి. ఈ ఉద్దేశంతో కాంటెస్ట్ అనేది కండక్ట్ చేయడం జరుగుతుంది. అండ్ బుక్ యొక్క మెయిన్ పర్పస్ ఇందాకే మీకు చెప్పాను, ఒక స్టోరీ రూపంలో రాసి పెట్టాను. అండ్ మేము నమ్మే ఒకే ఒక ధైర్యం వచ్చేసి మీరు చాలా యునీక్ అండి, మీ యునీక్నెస్సే మాకు బలం. ఎందుకంటే మన తిరుపతిలోనే నాని అనే ఒక అబ్బాయి ఫోటోగ్రఫీ చేస్తూ అతని యొక్క పిక్చర్ని యూజ్ చేసుకునేసి నా 5th పార్ట్ ఆర్ 5th ఎడిషన్ యొక్క కవర్ ఫోటోని డిజైన్ చేసుకున్నానండి. సో ఇటువంటి హెల్ప్ అనేది మీ యొక్క హెల్ప్ అనవ్వండి, లేకపోతే మీ యొక్క వర్క్ అన్నింటినీ ఇక్కడి నుంచి తిరుపతి నుంచి మిగతా ప్రదేశాలకు కూడా తీసుకెళ్లాలన్న ఉద్దేశంతోనే ఫస్ట్ మన తిరుపతిలో ఈ ఈవెంట్ని లాంచ్ చేయడం జరుగుతుంది. ఇప్పుడు నేను మీకు చెప్పిన 4 బెనిఫిట్స్ ఏమేవండి, ఫస్ట్ ఇట్స్ అ స్టోరీ బుక్, సెకండ్ థింగ్ ఒక కాంటెస్ట్ కండక్ట్ చేయడం జరుగుతుంది, థర్డ్ థింగ్ మీ యొక్క సెల్ఫ్ డెవలప్మెంట్ కోసం వెరీ వెరీ లో కాస్ట్లో ఒక సమ్ ల్యాక్స్ ఆఫ్ వర్త్ కోర్సెస్ అన్నిటిని మేము ఫ్రీగా క్లాసెస్ రూపంలో, అది కూడా నంబర్ ఆఫ్ పార్టిసిపెంట్స్ బేసిస్లో వారానికి ఒక 3 times 4 times 1 hour 1 hour సెషన్స్ని కండక్ట్ చేస్తూ ఆఫర్ చేస్తున్నాం, అది కూడా జస్ట్ 550 రూపీస్ మాత్రమే. ఇవన్నీ పోగా ఒకవేళ మీకు మీరు చేస్తున్న 6 యాక్టివిటీస్లో ఎక్కడైనా ఇబ్బంది కలిగింది అనుకోండి, వీఆర్ ఆఫరింగ్ యూ అ ప్లాట్ఫామ్ commoditybulletin.com అని చెప్పేసి మేమే ఒక సెల్ఫ్ వెబ్సైట్ని డెవలప్ చేస్తున్నాం. అందులో యూ కెన్ గో అండ్ షేర్ యువర్ వర్క్, మీ వర్క్ని షేర్ చేసుకునేసి మీ ఫ్రెండ్స్తో కానీ లేకపోతే మీ రిలేటివ్స్లో ఆర్ సరౌండింగ్స్లో ఉన్న వాళ్లకు షేర్ చేసుకునేసి అమౌంట్ ఎర్న్ చేసే విధంగా మేము ఒక ఆప్షన్ అనేది పెడుతున్నాం. ఆల్రెడీ ఇప్పుడు యూనివర్సిటీ పిల్లలతో కొంతమందితో టెస్ట్ చేసి ట్రయల్ చేసి ఈ వర్క్ అన్నింటినీ మీ ముందుకు తీసుకురావడం జరుగుతుంది. వితౌట్ టెస్టింగ్ ఈ వర్క్ అనేది ఇంత ఓపెన్గా పబ్లిక్గా తీసుకురావడం లేదు. సో ఇన్ దాట్ యాంగిల్ వీ అష్యూర్ యూ కంప్లీట్లీ.
గ్రాడ్యువల్లీ పార్టిసిపేషన్ రైజ్ అయినప్పుడు మీకు కూడా ఇప్పుడు ఎవరైతే పార్టిసిపేట్ చేసి కంటెస్ట్ చేస్తున్నారో వాళ్ళల్లో ఎక్స్పర్ట్స్ని ఐడెంటిఫై చేసుకునేసి వాళ్ళకు కూడా ఛాన్స్ ఇస్తూ వాళ్ళని కూడా డెవలప్ చేద్దామన్న ఉద్దేశంతోనే ఈ ఈబుక్ అండ్ ఈ యొక్క కాంటెస్ట్ కూడా కండక్ట్ చేయడం జరుగుతోంది. ముఖ్యమైన పాయింట్ ఒకటి చెప్పాలండి, 6 టాస్క్స్లో ఇఫ్ యు ఆర్ ఏబుల్ టు క్లియర్, అంటే 3rd టాస్క్ అనేది మీరు కానీ క్లియర్ చేయగలిగితే మీ 550 రూపీస్ అనేది కూడా మీకు రీఫండ్ చేసేస్తామండి. సో దిస్ హ్యాస్ టు బి హైలైటెడ్, 550 రూపీస్ మీరు కట్టినది ఖచ్చితంగా 3rd టాస్క్లో రీఫండ్ అయిపోతుంది. అండ్ కాంటెస్ట్ ఎండ్ అయ్యే టైంకి ఎగ్జాక్ట్లీ బై April 11th, బాగా గుర్తుపెట్టుకోండి, April 11th వీఆర్ గోయింగ్ టు డిక్లేర్ ద విన్నర్. అండ్ వాళ్ళకి ఒక ఐఫోన్, సెకండ్ విన్నర్కి ఒక నికాన్ కెమెరా అనేది ఆఫర్ చేస్తున్నాం గిఫ్ట్స్గా. ఎనీథింగ్ ఎల్స్ యూ కెన్ అప్రోచ్ ఆన్ అవర్ నంబర్ ఆర్ డ్రాపర్స్ ఆన్ ద మెయిల్ ఆర్ ఇన్స్టాగ్రామ్ పైన ఒక మెసేజ్ అయినా పెట్టచ్చు. వీఆర్ ఆల్వేస్ అవైలబుల్ టు యూ. థ్యాంక్ యూ.